ఏలూరు జిల్లా పెదపాడు మండలం సత్రంపాడులో భారీ బాంబ్ మేళా నిర్వహించారు. స్కిల్ డెవలప్మెంట్ సెంటర్ సీడాప్ డిఆర్డీఏ ఆధ్వర్యంలో నిర్వహించిన జాబ్ మేళాలో 321 మంది నిరుద్యోగులు పాల్గొన్నారు. దెందులూరు ఎమ్మెల్యే చింతమనేని ప్రభాకర్ పర్యవేక్షణలో జరిగిన ఈ మేళాలో టాటా, ఫాక్స్కాన్, అపోలో, పేటీఎం, మెడ్ప్లస్ తదితర ప్రముఖ సంస్థలు పాల్గొనగా 178 మంది యువతకు ఉద్యోగ అవకాశాలు లభించాయి. ఎంపికైన అభ్యర్థులను ఎమ్మెల్యే చింతమనేని అభినందించారు. ఉద్యోగాలు పొందిన యువత ఎమ్మెల్యేను సాల్వతో సత్కరించి కృతజ్ఞతలు తెలిపారు.